హలో అందరికీ నమస్కారం. ఎలా ఉన్నారు? నేనైతే బాగున్నాను. మీరు కూడా బాగుండాలని చెప్పేసి మనస్ఫూర్తిగా కోరుకుంటున్నాను. హాయ్ ఫ్రెండ్స్, ఇప్పుడుండే సిచ్యువేషన్స్లో మనం చాలామంది అపోహపడుతున్నారు. ఏంటి ఈ సిచ్యువేషన్స్, లాక్డౌన్లో ఎలా ఉంటుందో, ఈ వైరస్ అనేది ఎంత ఎఫెక్టివ్గా ఉంటుందని చెప్పేసి సగం భయోందోళన ఈ సోషల్ మీడియా చూడవచ్చు, దేనిలో చూసినా కూడా ఈ టాపిక్ హాట్ టాపిక్గా మారుతూ ఉంటే, ఈ సిచ్యువేషన్స్లో అందరూ కూడా ఎంతో భయాందోళనతో ఉంటారు. కాబట్టి చిన్న చిన్న సిమ్టమ్స్ని చూసి కూడా కరోనా వైరస్ అని చెప్పేసి, కరోనా ఎఫెక్ట్ అయిందేమో అని చెప్పేసి చాలామంది అపోహపడుతూ మెంటల్గా బాధపడుతూ ఉన్నారు ఫ్రెండ్స్. మరి ఈరోజు నేను చెప్పబోయే ఈ ఇన్ఫర్మేటివ్ మెసేజ్ అనేది అందరికీ కూడా యూస్ఫుల్ అవుతుంది. ఎస్పెషల్లీ మీకే కాదు, మీ ఫ్యామిలీ మెంబర్స్కే కాదు, మీ ఫ్రెండ్స్ ఫ్యామిలీస్కి కూడా చాలా ఉపయోగపడుతుందని చెప్పేసి ఇన్ఫర్మేషన్ అనేది మీతో షేర్ చేయడానికి నేను రెడీగా ఉన్నాను. మరి ఆ ఇన్ఫర్మేటివ్ మెసేజ్ ఏంటంటే అండి, కరోనా కాఫ్కి నార్మల్ కాఫ్కి ఎలా డిఫరెన్షియేషన్, ఏది మనం కరోనాగా తీసుకోవచ్చు అని చెప్పేసి ఈ వీడియోలో కంప్లీట్గా నేను ఎక్స్ప్లెయిన్ చేయాలని అనుకుంటున్నాను. మరి ఆలస్యం ఎందుకు ఫ్రెండ్స్, ఎవరైతే నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నారో సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉండే బెల్ ఐకాన్ని యాక్టివేట్ చేసుకున్నట్లయితే నేను చేసే ప్రతి ఒక్క మెసేజ్, ప్రతి ఒక్క ఇన్ఫర్మేటివ్ మెసేజ్ అనేది మీకు యాక్టివేషన్ రావటం జరుగుతుంది. మరి ఎక్కడా కూడా కట్ అవ్వకుండా ఫస్ట్ నుంచి లాస్ట్ వరకు కూడా మీరు చూసి మీ మెంటల్గా మీరు ప్రిపేర్ అయిపోయి చక్కగా ఎటువంటి అపోహలు లేకుండా మీరు క్లియర్గా ఉంటారని చెప్పేసి కోరుకుంటున్నాను ఫ్రెండ్స్. మరి నార్మల్ కఫ్కి కరోనా కాఫ్కి తేడా ఎలా ఉంటుందో అంటే, నార్మల్ కాఫ్లో చూసినట్లయితే ఈ తెమడలు, అంతేకాకుండా స్ఫుటం తీగలుగా రావటం ఈ విధంగా మనకి కనిపిస్తుంది. ఎప్పుడైతే మనకి స్ఫుటం, తెమడలు, అలాగే కఫం లాగా అనిపిస్తుందో అది వచ్చేసి నార్మల్ లంగ్ డిసీజెస్గా చెప్పుకోవచ్చు. లైక్ బ్రాంకిల్ ఆస్తమా కావచ్చు, లైక్ నిమోనియా కావచ్చు. ఈ విధంగా మనం డిఫరెన్షియేషన్ చేసుకోవచ్చు. సమ్ అదర్ డిసీజ్ కండిషన్స్గా చెప్పుకోవచ్చు. కానీ ఈ కరోనాలో వచ్చేసి మనకి డ్రై కఫ్ అనేది ఎక్కువగా ఉంటుంది. పొడి దగ్గు మనం ఎంత తగ్గినా కూడా ఇక్కడి వరకే ఉంటుంది. సో గొంతంతా నొప్పిగా ఉంటుంది. నొప్పిగా ఉన్నప్పుడు తలనొప్పి, మనం స్ట్రెస్ పెట్టి మనం తగ్గుతాం కాబట్టి తలనొప్పిగా ఉంటుంది. అలాగే గొంతు నొప్పిగా ఉంటుంది. తగ్గినప్పుడు మనకి ఎటువంటి కఫం కానీ స్ఫుటం కానీ అనేది బయటికి రాదనమాట. ఆ పొడి దగ్గు వల్ల మనకి గొంతు నొప్పి ఎక్కువగా అవటం జరుగుతుంది. ఈ విధంగా మనం డిఫరెన్షియేషన్ అనేది నార్మల్ కాఫ్కి అలాగే కరోనా కాఫ్కి డిఫరెన్షియేషన్ జరుగుతుంది. ఈ కాఫ్లో కొంతమందికి డ్రై కఫ్ మాత్రమే ఉంటే మీరు దాన్ని కరోనాగా అస్యూమ్ చేసుకోవడం లేదు. ఇంకా దాంతోపాటు 2-3 సిమ్టమ్స్ ఎక్స్ట్రా, లైక్ ఫీవర్ కావచ్చు, హెడేక్ కావచ్చు, బాడీ పెయిన్స్ కావచ్చు, కంటిన్యూస్గా ఇలా 2-3 డేస్ కానీ మీరు మానిటర్ చేసినట్లయితే ఈ కాఫ్తో పాటు, డ్రై కాఫ్తో పాటు ఈ అదర్ సిమ్టమ్స్ కూడా వచ్చినట్లయితే కొంచెం మీరు మైల్డ్ సిమ్టమ్సే కదా అని చెప్పేసి మనం అంతటా మనం హోమ్ ఐసోలేషన్ జరుగుతుంది. ఇప్పుడు అలాగే కోల్డ్ గురించి, నార్మల్ కోల్డ్ ఎలా ఉంటుంది, ఈ కరోనా కోల్డ్ ఎలా ఉంటుందంటే, నార్మల్ కోల్డ్లో వచ్చేసి మనకి కంటిన్యూస్గా రన్నింగ్ నోస్, లైక్ నీళ్లు కారుతూ ముక్కులో ఉండటం, బాగా తుమ్ములు, జలుబు, ఊపిరి తీసుకునే గొట్టాలనేవి క్లోజ్ అవ్వటం మనకి, అలాగే కోల్డ్ థిక్నెస్గా బయటికి రావటం అలా జరుగుతుంది. బట్ కరోనాలో వచ్చేసి మనకి ఈ రన్నింగ్ నోస్ అనేది అంతగా చూడమన్నమాట. ఒక 60%, 70% పేషెంట్స్లో మాత్రమే మనకి ఈ రన్నింగ్ నోస్ ఉండదు. నార్మల్ సిమ్టమ్స్ కోల్డ్ చేసేసి నాస్ స్టిఫ్నెస్ అనేది జరుగుతుంది. సో ఈ విధంగా మనం డిఫరెన్షియేట్ చేసుకొని ఒక్క సిమ్టమ్ మాత్రమే ఉన్నట్లయితే 3 డేస్ తర్వాత కూడా మీకు అసోసియేట్ సిస్టమ్స్ అంటే దాంతోపాటు అదర్ సిమ్టమ్స్ కూడా రాలేదు అంటే మనం భయపడాల్సిన అవసరం లేదు. నార్మల్ ట్రీట్మెంట్, లైక్ ఫీవర్ అయితే ఫీవర్ మెడిసిన్ తీసుకున్నట్లయితే, ఫీవర్ టీఐడి అంటే రోజుకు 3 సార్లు మనం మెడిసిన్ తీసుకున్నట్లయితే ఫీవర్ అయితే ఫీవర్ తగ్గిపోతుంది. కానీ ఈ కరోనా పేషెంట్స్లో ఫీవర్ అనేది 100 నుంచి 102 కావచ్చు, 103 కావచ్చు, 104 కావచ్చు, 4 వరకు కూడా ఈ సిమ్టమ్స్ ఫీవర్ అనేది ఎలివేట్ అవుతుంది. సో అప్పుడే మనం ఐడెంటిఫై చేసుకోవచ్చు. దాంతోపాటు ఫీవర్తో పాటు ఫుల్ బాడీ పెయిన్స్ కావచ్చు, తలనొప్పి కావచ్చు, అన్కంట్రోలబుల్ హెడేక్ అనేది మనకి ఈ వైరస్ బారిన పడినప్పుడు కనిపిస్తుంది.
సో కొన్ని కండిషన్స్లో నేను చెప్పాలనుకున్నది, కొన్ని కండిషన్స్లో వచ్చేసి ఈ సిమ్టమ్స్ అన్నీ కూడా ఉంటాయండి. లైక్ టాన్సిల్స్, అక్యూట్ టాన్సిలైటిస్. టాన్సిలైటిస్ అంటే ఇక్కడ మనకి టాన్సిల్స్ ఉంటాయి కదా, అవి వచ్చేసి బాగా వాసిపోయి అక్కడ మనకి వైట్ ప్యాచెస్ లాగా, మనం ఓరల్ ఎగ్జామినేషన్, డాక్టర్ గారు ఓరల్ ఎగ్జామినేషన్ చూసినట్లయితే మనకి ఆ టాన్సిల్స్ చుట్టూ కూడా ఒక పస్ లాగా వైట్ ప్యాచెస్ లాగా ఏర్పడిపోయి బాగా ఇన్ఫ్లమేషన్ అయిపోయి ఉంటుంది, ఇన్ఫెక్షన్ అయిపోయి ఉంటుంది. ఎప్పుడైతే మన బాడీలో ఇన్ఫెక్షన్ చేరుతుందో ఆటోమేటిక్గా ఫీవర్ అనేది ఎలివేట్ అవుతుందండి. సో ఫీవర్ ఎలివేట్ అయిందంటే మనకి హెడేక్ కావచ్చు, బాడీ ఏక్స్ కావచ్చు, సో అదర్ అసోసియేటెడ్ సిమ్టమ్స్ ఉంటాయి. సో మీరు ఒక్కసారి డాక్టర్స్ గారిని కలిసి ఏది దాని అట్లా అనుకొని మీరు టాన్సిలైటిస్ వల్ల కూడా ఫీవర్ వచ్చింది, సో ఇది కరోనా అయ్యి ఉండొచ్చు అని చెప్పేసి అశ్వం అయితే పడబని లేదు, ఎటువంటి భయోందాలను అయితే చెందనవసరం లేదని చెప్పేసి, ఇట్లాంటి సిచ్యువేషన్స్లో కూడా ఫీవర్ రావచ్చు, వాటితో పాటు హెడేక్, బాడీ పెయిన్స్ కూడా రావచ్చు అని తెలియజేయడం కోసమే నేను ఈ మెసేజ్ అనేది చెప్తున్నాను ఫ్రెండ్స్. సో మీ కండిషన్స్ని బట్టి మీరు అశ్యూమ్ చేసుకోండి. అవి ఏంటి ప్రాబ్లం లేకపోతే, మీకు ఫీవర్ ఉన్నా, తలనొప్పి ఉన్నా, బాడీ పెయిన్స్ ఉన్నా ఖచ్చితంగా మీరు ఆందోళన చెందకుండా మీ అంతటికి మీరు హోమ్ ఐసోలేషన్ చెంది ఒక 3 to 4 days మెడిసిన్ వాడినట్లయితే ఖచ్చితంగా అన్ని సిమ్టమ్స్ కూడా అదుపులోకి వస్తాయి. ఇంకా మీకు కష్టంగా అనిపించినట్లయితే, ఛాతిలో నొప్పి రావటం, ఊపిరి అందకపోవటం, ఈ విధంగా సిచ్యువేషన్స్ ఉన్నప్పుడు మాత్రమే డాక్టర్ని సంప్రదించవచ్చు. అలాంటివి ఏమీ లేకుండా బేసికల్గా ఉండే తలనొప్పి కావచ్చు, ఫీవర్ కావచ్చు, అలాగే మనకి హెడేక్ కావచ్చు, బాడీ పెయిన్స్ కావచ్చు, ఇలాంటివి ఉంటే ఈ కోర్స్ మెడికేషన్ చార్ట్స్ ఒకసారి మీరు పాజిటివ్ అనుకుంటే, చిన్న చిన్న సిమ్టమ్స్ అయితే మాత్రం మనకి ఆల్రెడీ డాక్టర్స్ గారు అడ్వైస్ చేస్తున్నారు కదా మెడికేషన్స్ అన్నీ, అవి మీరు 5 days లేదంటే 7 days కంటిన్యూ చేసి మీరు ఇంట్లోనే ట్రీట్మెంట్ తీసుకొని ఐసోలేట్ అవ్వచ్చు ఫ్రెండ్స్. మరి ఈ విధంగా కోల్డ్ కావచ్చు, కాఫ్ కావచ్చు, ఇంత డిఫరెన్షియేషన్గా ఉంటుంది కాబట్టి ఎటువంటి భయాందోళన వద్దు, ఎటువంటి అపోహలు వద్దు అని చెప్పేసి చెప్పడం జరుగుతుంది. ఇంకొక విషయం ఏంటంటే, ఎవరైతే ఇలా రన్నింగ్ నోస్తో, ఫీవర్తో బాధపడుతూ, బాడీ పెయిన్స్తో, అన్కంట్రోలబుల్ హెడేక్తో బాధపడుతున్నారో వీళ్ళు స్టీమ్ ఇన్హలేషన్ కూడా బెస్ట్ రెమెడీగా చెప్పుకోవచ్చు. స్టీమ్ ఇన్హలేషన్ కావచ్చు, వేపర్స్ యాడ్ చేసేసి మనకి హాట్ వాటర్ ఆవిరి, కొంచెం హాట్గా ఆవిరి పట్టుకున్నట్లయితే చాలా రిలాక్సేషన్ అనేది మన బాడీలో ఉంటుంది. అంతా కూడా ఇక్కడ మా నాస్ట్రిల్స్లో బ్లాక్ అయ్యి ఉండే అన్నీ కూడా, మన యొక్క సెక్రీషన్స్ అన్నీ కూడా మనకి మెల్ట్ అయిపోయి థిక్ కన్సిస్టెన్సీ అనేది పల్చగా అయిపోయి మనకి చాలా రిలీఫ్గా ఉంటుందన్నమాట స్టీమ్ ఇన్హలేషన్ తీసుకున్న తర్వాత. ఇలా స్టీమ్ ఇన్హలేషన్ తీసుకొని దాంట్లో జెండుబాం కావచ్చు, విక్స్ కావచ్చు, కార్గోల్ ప్లస్ కావచ్చు, పసుపు కావచ్చు, ఈ విధంగా మనం ఏదైనా ఒక కన్సిస్టెన్సీని యాడ్ చేసి 10 నుంచి 15 నిమిషాల పాటు ఆవిరి పీల్చుకున్నట్లయితే చక్కని ఫలితం ఉంటుంది. అంతేకాకుండా లైజాల్ నాస్ట్రల్ వాష్ అని చెప్పేసి ఇంకొక మనకి ఇప్పుడు అవైలబుల్గా ఉంది. సో ఇది ఎలా అంటే, ఒక బౌల్ ఆఫ్ హాట్ వాటర్లో తీసుకొని నాస్ట్రిల్స్, మన ముక్కు భాగం మాత్రమే అందులో మునిగేలాగా, ఫ్రంట్లో ఉండే నాస్ట్రిల్స్ ఫస్ట్ ఒక నాస్ట్రిల్స్ని క్లీన్ చేసుకోవాలి, తర్వాత ఒక నాస్ట్రిల్స్ని క్లీన్ చేసుకోవాలి మైల్డ్ హాట్ వాటర్తో. అది ఎందుకంటే ముక్కు భాగంలో ఉన్న ఏదైనా బ్యాక్టీరియా కానీ, వైరస్ కానీ ఉన్నట్లయితే అది మనం రిమూవ్ చేసేదానికి ఈజీగా ఉంటుంది. వాష్, లైజాల్ నాసల్ వాష్ అని చెప్పేసి అంటారండి. ఇది కూడా ఒకసారి ట్రై చేస్తే బాగుంటుంది. అలాగే హాట్ వాటర్ని గార్గిలింగ్ చేసినట్లయితే కూడా గొంతులో ఉండే వైరస్ కానీ, బ్యాక్టీరియా కానీ బయటికి మనం తెప్పించి రిలీఫ్గా ఉంటుంది. పొడి దగ్గు కానీ, మన గొంతు నొప్పి కూడా చాలా చాలా రిలీఫ్ అనిపిస్తుంది. ఈ టిప్స్ పాటించినట్లయితే ఖచ్చితంగా మీకు ఏసిమ్టమాటిక్గా మీరు బయటపడవచ్చు. ఎటువంటి ఇబ్బంది, ఎటువంటి బాధ, ఎటువంటి సైకలాజికల్గా స్ట్రెస్ అనేది మీరు పొందకూడదు ఫ్రెండ్స్. మరి ఖచ్చితంగా మీ ఈ వీడియోలో ఒక క్లారిటీ అనేది మీకు వచ్చిందనుకుంటే ఖచ్చితంగా లైక్ చేయండి ఫ్రెండ్స్. అలాగే ఫ్రెండ్స్కి షేర్ చేయండి. మీరు తెలుసుకున్న ఇన్ఫర్మేషన్ వాళ్ళు కూడా చెప్పుకుంటారని చెప్పి నా ఉద్దేశం. దయచేసి లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. నా ఛానల్ని ఫాలో చేసినట్లయితే నేను చేసే ప్రతి ఒక్క ఇన్ఫర్మేటివ్ మెసేజ్ మీకు తెలుస్తుంది.